장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 드라이버 세트, 새로운 잠금 시스템, 청소용 브러쉬, 마른 천을 준비합니다. 2. 별표 전원 차단 별표 서머믹스 TM5의 전원을 완전히 차단하고 플러그를 빼주세요. 이는 안전을 위한 필수 단계입니다. 3. 별표 상단 덮개 제거 별표 드라이버를 사용하여 서머믹스의 상단 덮개를 조심스럽게 제거합니다. 나사를 분실하지 않도록 주의하세요. 4. 별표 내부 청소 별표 내부에 먼지나 이물질이 쌓여 있을 수 있으니 브러쉬로 깨끗이 청소합니다. 5. 별표 기존 잠금 시스템 제거 별표 기존의 잠금 시스템을 찾아서 조심스럽게 분리합니다. 나사를 풀고 연결된 부품을 주에 깊게 제거하세요. 6. 별표 새로운 잠금 시스템 설치 별표 새로운 잠금 시스템을 준비하고 기존 부품과 같은 방식으로 설치합니다. 모든 연결이 확실히 이루어졌는지 확인하세요. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 7. 별표 상단 덮개 다시 장착 별표 상단 덮개를 다시 원래대로 장착하고 나사를 조여줍니다. 8. 별표 전원 연결 별표 전원을 연결하고 기계가 정상적으로 작동하는지 테스트합니다. 9. 별표 수리 전 견적 요청 별표 만약 이 과정에서 어려움이 있다면 무료 전문 진단을 요청해보세요. 전화 없음, 이동 없음으로 간편하게 진행할 수 있습니다. 10. 별표 결론 별표 잠금 시스템 교체가 완료되었습니다. 기계 사용 시 주의사항을 잘 숙지해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.